హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కిల్లర్ ఛానల్. ఫ్రెండ్స్, ఎవరైనా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఎవరైనా మీ డాగ్స్ కానీ మీ పెట్స్ కానీ అమ్మాలకు కూడా మా ఛానల్ త్రూ మా ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. ఫ్రెండ్స్, ఇవాళ మీకోసం టాప్ క్వాలిటీ సైబేరియన్ హస్కీ బ్లూ ఐ ఫీమేల్ పప్పీ తీసుకురావడం జరిగింది. ఇది హైదరాబాద్ దగ్గర సైనిక్పురిలో అవైలబిలిటీలో ఉంది. అండ్ దీని ఓనర్ ఏం చెప్పారంటే, వీలైతే ట్రాన్స్పోర్టేషన్ ఫెసిలిటీ అయితే ఒక 10 కిలోమీటర్స్ దాకా అయితే ప్రొవైడ్ చేయగలమని చెప్పడం జరిగింది. అండ్ దీనికి వ్యాక్సినేషన్స్ అండ్ డివార్మింగ్ అన్నీ అప్ టు డేట్ ఉన్నాయని చెప్పారు. అండ్ ఇది వెరీ ఫ్రెండ్లీ డాగ్ అని కూడా చెప్పడం జరిగింది ఫ్రెండ్స్. అండ్ ప్రైస్ అయితే మనకి చెప్పలేదు, వాళ్ళకి ఫోన్ చేస్తే వాళ్ళే చెప్తామని చెప్పడం కూడా జరిగింది ఫ్రెండ్స్. మీరు చూడొచ్చు పప్పి ఎంత హెల్తీగా ఎంత క్యూట్గా ఉందో. కింద వీడియోలు మీకు ఎవరికైనా నచ్చితే టైటిల్లో కాంటాక్ట్ నెంబర్ ఇస్తాను, కాంటాక్ట్ అవ్వండి, మాట్లాడండి, తీసుకోండి ఫ్రెండ్స్. అలాగే ఒక్కసారి డీల్ సెట్ అయిన తర్వాత అన్ని డీటెయిల్స్ బాగా చెక్ చేసిన తర్వాతనే మనీ పంపాలని కోరుకుంటున్నాం ఫ్రెండ్స్. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్.